নবী বালা পাই, আবার নবীর খুদ তুকাই, মাটির নি, চীনা মাটির নি, আটালির নি, তো তুকাইন না নি? ওবা, লায়লার খুদ থাকা সত্ত্বেও কিন্তু মজনুর চউখর মধ্যে লায়লার খুদ লাগছে না। আরে তুমি এমন কি ধরনের আশিক অওয়া দিলায়, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খুদ তুকারায়? তুমি বালা করি জানিয়া রাখো, আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীর মুবারকর মধ্যে কুনু খুদ আসলো না। সময় মজনুর এই অবস্থাটা দেখলা, অউ সময়কুর এক জমিদারে বউত বড় এক সম্পদশালী হাকিম আছলা, এইন খবর দিলা, খবর দিয়া কইলা, লায়লা যেগু আছে, লায়লারে একবার দেখা লাগবো, মনো কয় লায়লা বড় সুন্দর, ইগু দেখিয়া আমরার ইগু পাগল অইগেছে। লায়লারে আনাইলা, আনানির বাদে জমিদারে তান বাড়িত লায়লা আনাইলা, লায়লা আইলা, আওয়ার বাদে লায়লার মুখে দিয়া বেটা চাইলো, দিয়া কইলো, ও বাবু, তুমার লাগি ইগু দেওয়ানা অইগেছে। তুমার মাঝে তো এমন আচানক কুনতা আমি দেখি না। তুমার থাকি তো বেশি আমার বাড়িত যেতা বেটিন অকল আছইন, আমার বাড়িত যেতা কানিজ অকল আছইন, তুমার থাকি বেশি সুন্দর। কি ধন তুমার মাঝে দেখলো, দেখিয়া যে ইগু পাগল অইলো। লায়লায় কইছিল, ও জমিদার, আমার সৌন্দর্যতা দেখতে অইলে তুমার দ্বারা হবে না, আমারে দেখতে অইলে মজনুর চউখ লাগবো।